చిత్తూరు జిల్లా కుప్పం మండలం జమ్ము కొట్టలు గ్రామంలో తమ్ముడి భార్యపై దాడి చేసిన అన్న. ఇంటి విషయంలో గొడవలు జరుగుతున్న నేపథ్యంలో తమ్ముడు లేని సమయంలో ఇంట్లో చొరబడి దాడి. తీవ్ర గాయాలు కావడంతో బాధితురాలు ఆయేషాను కుప్పం ప్రభుత్వ ఆసుపత్రిలో చేర్పించిన భర్త మంజునాథ్. తీవ్ర గాయాలైన కుటుంబాన్ని మొత్తం చంపేస్తానని బెదిరిస్తున్న రేమో. ఇతనిపై ఇప్పటికే పలు కేసులు నమోదు చేసి దర్యాప్తు చేస్తున్న పోలీసులు. చెప్పిన ఇల్లుని ఇచ్చిపోతాను స్వామి అని చేయలేక మొక్కితే కూడా ఇట్లేదు సార్. ఎవరైనా అడ్డం వస్తే వాళ్ళని కూడా తింటారు సార్. ఎవరు సోచన లేకుండా పడిపోయి నీళ్ళు పోసేకి ఆడపిడ్లు వస్తే వాళ్ళని అంతా అట్లే పట్టి తింటారు సార్. ఇంటి దగ్గర ఎవరు వచ్చేకే లేదు సార్. వాళ్ళని అట్లే పట్టుకొని కొడతారు, భయపడతారు సార్. ఎవరు ఇంటి దగ్గరికి వచ్చేకి. మా అమ్మ వచ్చిన దానికి మా అమ్మని కొట్టి చెవులు కాళ్ళు కమ్మలంతా తీసిపోయి వేసినారు సార్. మా బావ నేను పాలు పిండికి వస్తూ ఉంటుంది సార్. పాలు పిండికి వస్తే వచ్చి పాలు పిండిచి ఇంటికి వచ్చి అప్పటితో పెట్టేసి ఇంటికి పోతుంది సార్. వచ్చి కరెంట్ పోయింది ఇంటి దగ్గరికి వచ్చేసినారు సార్. వచ్చి తేవడారా బయట పోరా, లైట్ని ఇడ్చిపో అని ఈడ్చి కొడతారు సార్. సరే స్వామి నువ్వు పెట్టుకొని ఇడ్చి పరిగెత్తిపోతే ఆడిపోతే సార్ అట్లే వచ్చి తంటాడు. టమాటో బాక్స్ ఎత్తుకొని వేసి మొలకాలు నొప్పి చాలంతా నొప్పి సార్. వీళ్ళని నువ్వే పెట్టుకో స్వామి నేను పోతాను అని మా అమ్మల ఇంటి దగ్గరికి పోతేనో ఆటికి వచ్చేసినాడు. చేను దగ్గరికి పోతేనో ఆటికి వచ్చేసినాడు సార్. ఎవరు చూస్తేనో నైట్లో వచ్చి లేపిస్తూ ఉంటారు. డబ్బులు ఎత్తుకొచ్చి మందులు ఇయ్యి అని ఇంటికి వస్తారు సార్. వచ్చి ఈ లేదు పోండా అంటే ఇప్పుడే డబ్బులు ఇస్తాయి అంటారు సార్. ఇది 12 గంటలకు వస్తారు, 1 గంటకు వస్తారు. ఎప్పుడు చూసినా తలుపు తడుతూ ఉండేది. మా ఇంట్లో ఉండేనప్పుడు ఉంటారు, లేనప్పుడు లేదు. ఏడో వాడిపోతారు. పోయినప్పుడు ఇట్లా చేసినాడు సార్ రేతి సార్. సార్ ఇట్లా మా అన్నగారు అయినా మామూలుగా ఇంటి దగ్గర గలట్ చేస్తారు సార్. అప్పుడప్పుడు నేను మామూలుగా డ్రైవర్ వెళ్ళిపోతాను సార్. ఆడ పట్టుకొని నేను సాయంత్రం 7 గంటలకి ఇట్లా కొట్టేసి మా ప్రాణం పోయే పరిస్థితిలో కొట్టినాడు సార్. మేము ఏమైనా అడిగితే మళ్ళీ మా పైన దుర్మార్గంగా జగడానికి వస్తారు సార్. మళ్ళీ మాకేమైనా న్యాయం జరిగిపోతే మేము పోలీస్ ఎదురుగా వచ్చి మేము ధర్నా చేస్తుంటాం. మా పరిస్థితి అయిపోయింది సార్. ఏమన్నా సరే ఎస్పీ గారు కలెక్టర్ గారు అయినా మాకు ఏదైనా హెల్ప్ చేయాలి సార్. మీరే మాకేమైనా చేయాల్సింది మరి కోరుతున్నాం సార్. మీకు ఆత్మహత్య చేసుకుంటాము. మాకేమైనా న్యాయం జరిగిపోతే మేము పోలీస్ దగ్గర ఆత్మహత్య చేసుకుంటాం సార్. అంత పిల్లలు మా భార్య అంతా సార్. మన శ్రీ గారు మా అన్నే సార్. ఇప్పుడు మామూలుగా మా ఇంటి దగ్గర డ్రైవర్ సార్. నేను ఆడ వెళ్ళిపోతాను. ఇప్పటికీ 3-4 సార్లు కంప్లీట్ చేసినాం సార్. దాన్ని ఎత్తుకునే ఇదే లేదు సార్. మళ్ళీ నేను వెళ్ళిపోయినప్పుడు నిన్న నైట్ మా భార్యని 7 గంటలకు సార్ సాగుబతులో కొట్టినాడు సార్. కట్టెత్తుకొని పొడిచినాడు సార్. అటెంప్ట్ మర్డర్ చేసి ప్రయత్నం చేస్తా ఉన్నాడు. మాకు భయంగా సార్. ఏదైనా ఒకటి మీరు పోలీసులు చెప్పినా కూడా వాళ్ళే భయపడతారు సార్. వాళ్ళని ఏం చేస్తామనేసి మీరు ఏదైనా ఎస్పీ గారు మీరు మాకు ఏదైనా న్యాయం చేయాలి సార్. నేను ఇప్పటికే నాకు 63 కేసులు ఉంది. నా కేసు అయితే కూడా పర్వాలేదు ఎత్తుకుపోయి నిన్ను రైల్వే పట్టాల పైన పెట్టేస్తానంటాడు సార్. చాలా భయంగా ఉంది మాకు. మీరే సార్ చేయాలి మాకు. కూడా నైట్లో వచ్చి మా భార్యని ఒక 2 గంటలకు 3 గంటలకు మా మామూలుగా లేపుతానంటారు సార్. గాంధీ అమ్ముకొని మొత్తం కర్ణాటక మంత్రులతో తెప్పించి ఇట్లా చేస్తానంటారు సార్. వాడు ఎనీ టైం వస్తూనే ఉంటారు, పోతూనే ఉంటారు. మళ్ళీ దాని ఏదైనా మాట్లాడితే ఇట్లా మా పైన ఖర్చు కట్టమన్నారు సార్. ఇది మీరు చెప్పేది మా పైన వస్తామంది అని మా పైన ఖర్చు కట్టమన్నారు సార్. ఏదో ఒకటి మీకు దయం చేసి మళ్ళీ అడుక్కుంటాం సార్. మాకు ఏదో ఒకటి చేయాలి సార్. ప్రాణం పైన మాకు భయంగా ఉంది సార్. నరికేస్తాను, గుర్తేస్తాను అని మామూలుగా అప్పుడప్పుడు బెదిరిస్తూ ఉంటారు సార్. 63 కేసులు ఉంది. నా పైన ఏం చేసే వేయగలదు. ఇప్పుడు 63 కేసులు ఉంది సార్. అది మన ఎస్ఐ గారికి, సిఐ గారికి వాళ్ళు కూడా తెలుసు సార్. ఇంతవరకు ఏమైనా వాడిని మామూలుగా పోతాడు 10-20 రోజులు బయట వచ్చేది సార్. వాడిని వేరే మాదిరిగా కట్టించినట్ల మీకు వదనాలు నమస్కారం చేస్తాను సార్. நான் தப்பான உண்மை தப்பான நான் என்ன இருக்கிறதுக்கு என்ன இருக்கப்பா இருக்கிறது உன்னை என்னத்துக்கப்பா நாங்க உன்னை என்னத்துக்கு நான் சொன்னேன் பொம்னாட்டி பிள்ளை பிடிச்சின சாக பழக செத்துப்பட்டி என்ன அடிக்கிறேன்
சாவப்பாளிக்கு அடிக்கிறேமே செத்துப்படி சரிண்ணா என்ன சொன்ன மாவல்மா சாவப்பாளிக்கு அடிச்சுக்கிறே நீ தர்மேனா உனக்கு செத்துப்படி யாரு உனக்கு ஊத்துலையா உனக்கு என்ன நீ யாப்பா அடிச்சு உன்னை யார் அடிச்சு இப்ப என்ன வந்து சாகடிச்சிடுறியா இப்ப என்ன வந்து சாகடிச்சிடுறியா ஆமாப்பா நான் ஊமின் தான் பேரணும் இல்லப்பா அம்மா தோப்பிக்கு இல்ல கட்டலப்பா நீ தான் அவளை அடிச்சு படுக்க வச்சுட்டுப்பா படுக்க வச்சுட்டுக்கிற காலெல்லாம் ரிப்பேரப்பா நான் பிஎஸ்ல இருக்கிறேங்க என்ன பண்றது இப்ப என்ன பண்ணலாம் நினைக்கிற சார் கம்ப்ளீட் கொடுத்துக்கிறோம் கம்ப்ளீட் மூலமா கம்ப்ளீட் கொடுத்துக்கிறோம் கம்ப்ளீட்